自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。主耶穌，直接𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要近分你。穌，𠊎來歸你，𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你，𠊎生都因為了你，一切都交分你，永永遠遠。主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要敬拜你，在世上裡，因為你。主耶阿們。哈利路亞。哈利路亞！再拍手分主耶穌上帝，哈利路亞！弟兄姊妹，自家惜，自家愛來接主耶穌上帝，阿們。來，一起來拍手分主耶穌上帝，拍最響來分主耶穌，哈利路亞！哈利路亞！來，弟兄姊妹，自家來敬拜主耶穌上帝。 自家來接主耶穌上帝。自家來榮耀耶穌名字，主耶穌正係上帝，主耶穌正係上帝，主耶穌正係上帝，耶穌，耶穌，耶穌，耶名字。自家來接主耶穌上帝。自家來榮耀耶穌名字，主耶穌正係上帝，主耶穌正係上帝，主耶穌正係上帝，耶穌，耶穌，耶穌，耶名字。讚美和散那，讚美和散那，讚美和散那，讚美和散來，弟兄姊妹，自家來讚美主。哈利路亞，讚美和散那， 讚美和散那，讚美和散那，榮耀耶名字， 讚美和散那， 讚美和散那，讚美和散那，榮耀耶名字， 讚美和散那， 讚美和散那，讚美和散那，讚美和散那，榮耀耶名字，讚美和散那， 讚美和散那， 讚美和散那，榮耀耶名字，榮耀耶名字，榮耀耶名字。 哈利路亞！拍手分主耶穌上帝，自家來講哈利路亞！哈利路亞！自家一切感恩來讚美主。哈利路亞！哦，主耶穌上帝。 一切感恩讚美都係送分主耶穌，因為到主耶穌真快樂。𠊎个靈愛耶穌，穌上帝，因為主耶穌个寶血，恁奇妙个，自家都識。哦，哈利路亞！耶穌若寶血，耶穌若寶血，哦，耶穌，耶穌个寶血，洗淨𠊎兜儕个罪。哈利路亞！耶穌若寶血。哈利路亞！𠊎兜來讚美，𠊎兜來敬拜，𠊎兜讚美耶穌上帝，𠊎兜敬拜耶穌上帝，𠊎兜榮耀耶穌上帝。哈利路亞！𠊎兜帶渴慕个心，𠊎兜有渴慕个心來若面前裡，來讚美主耶穌，來敬拜主耶穌。哈利路亞！上帝个大豐滿，上帝顯出若个神蹟，顯出若个大豐滿，恢復𠊎兜个心，醫治𠊎兜儕。哈利路亞！哈利路亞！膏抹𠊎兜人，膏抹𠊎若个呼求，膏抹𠊎兜若个子女。哈利路亞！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 𠊎將空心看得上來。哈利路亞！哈利路亞！感謝若个恩典，感謝若个犧牲，感謝若个生命。哈利路亞！分𠊎兜人有得勝，分𠊎兜人有得救。感謝若个生命，感謝若个愛，耶穌上帝。哈利路亞，哈利路亞，哈利路亞。𠊎兜十分感恩，十分感謝上帝个愛十分大對𠊎兜人。你來到世間出世，犧牲若个生命在十字架，3日然後你復活，攏總你做个都係為了𠊎兜每隻相信你儕得救，得到永遠个生命。今當晝𠊎兜來到若个面前，來紀念上帝个犧牲，透過這个餅，透過這个酒，𠊎親像在耶穌基督个名，因為𠊎兜儕知𠊎紀念，當𠊎兜儕一食，𠊎兜承認耶穌个身體，耶穌个寶血，能親像𠊎兜儕，𠊎兜儕佮上帝合共下一，𠊎兜就係若个子女。 阿們。 感謝你主，在耶穌基督个名親像這个餅佮這个酒。兄弟姊妹們，自家今當晝十分好个上帝个恩典，自家準備一下自家个心來接這个聖餐，在耶穌基督个名，自家感恩，自家禱告，自家講阿們。那兄弟姊妹，你發這个聖餐。兄弟姊妹們，自家有今晡日，就係主耶穌生命交來个。今到自家撿了聖餐，自家个正手擎䟘餅來，自家來聽上帝个話語。佢个話語講：「𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，講：拿來食，這係𠊎个身體，為你兜破開个，你兜應當愛恁樣做，為了紀念𠊎。」攏總兄弟姊妹們，這个上帝个話自家聽了，佢个身體破開為了自家。兄弟姊妹係承認上帝个身體，自家來講阿們。在耶穌名自家敖包去食。自家齊齊拿起杯來。食後佢又講，照樣拿起杯來，講：「這杯係用𠊎个血所立新約。你兜每輪食个時候，愛恁樣做，為了係紀念𠊎。你兜每輪食這餅，食這酒，係表明主个死，等到佢來。」攏總兄弟姊妹們，上帝耶穌基督个寶血，一點一點流下赦免清淨自家个心中，為了自家能夠來到上帝个面前，這十分大个恩典，自家承認佢个血，自家講阿們。在耶穌基督个名，自家來飲。自家飲了，自家齊齊來感恩上帝。哈利路亞！ 哈利路亞！哈利路亞！ 哈利路亞！哈利路亞！哈利路亞！自家來感恩主，自家讚美佢，佢个生命，佢个寶血，流下來清淨自家，佢个生命犧牲，為了自家得救，自家愛感恩對主耶穌，十分好，十分大个恩典，佢个愛十分大，對兄弟姊妹，自家最幸福个人。哈利路亞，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 哈利路亞。哈利路亞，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 哈利路亞。拍手分自家个主，在耶穌基督个名，自家食了佢个餅，食了佢个酒，表明个主个死，佢个生命，佢个寶血，食了自家無盡得福，攏總發病个，得勝，得到身體健康，麼个病都好，得到健康，透過佢个鞭傷，自家个身體得健康。神蹟降下分自家，在耶穌基督个名，拍手分自家个主耶穌。哈利路亞！感謝你个恩典，感謝你个愛，今日當𠊎會聽你个話語，𠊎做你个子女，你來膏抹攏總你个婦幼，膏抹僕人傳你个話，為了𠊎兜齊齊得你个福氣，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家來齊齊來講，阿們！哈利路亞！ 哈利路亞！ 耶穌全能！ 耶穌全能！ 耶穌恁好！ 耶穌恁好！ 耶穌惜𠊎！ 耶穌惜𠊎！ 耶穌惜你！ 耶穌惜你！ 阿們！ 哈利路亞！ 今日隔壁牽下手，佢背後頭耶穌惜自家。 耶穌惜自家。請坐，請坐。大平安，攏總兄弟姊妹們。那今當晝就係自家連番幾年無食聖餐，因為到COVID个方面，因為到自家用个飛揚茶，自家老人一定撐毋開，个手都顫下顫係無呢？啊，到今晡日，自家用杯到這呢，感謝主，上攏總都上帝个恩典呢。自家有今晡日，自家落這7月份，也係上帝个恩典，已經半年當中，佢牽帶著自家過忒，今下落第7隻月，自家也本本有上帝个恩典來過來，儕相信儕拍手分主耶穌。那，吂有講堂个，驚毋記得，驚佢毋知錄到無？拜一自家這兜有領洗，係麼人兄弟姊妹試著有領洗，3點啊，禮拜後這兜領洗可以來，特別莫格格3點來，2點9就會到這啊。啊，來，儕試著有檢疫決定，領洗就領洗啊。因為麼个呢？領洗毋係單淨自家屋下人會攔自家，成下自家个思想會攔自家，成下了暗中个會攔自家，因為了恁多看毋到，毋甘願自家愛真正一條心信主，但係自家一定自家信心愛穿過去，愛敢敢決定穿過去。意思麼个來穿過去，毋好分佢攔到，麼个攔忒信心穿過去，拚過去。那，這7月份就係講到信心愛穿過去。那，自家這，自家个牧師得到个講到，這个月講到信心，信心愛穩在耶穌基督个裡面。差不多个月講到信心愛穩。那，今下這一月開始就講到信心愛穿過去。當然愛有信心穩个信心，正有能夠穿過去。你毋穩个信心，無可能會穿過去。阿們。來，儕愛个信心穿過去。該兜毋會哈？信心穿過去，你麼意思？意思毋好分佢攔忒，毋好分麼个攔忒。了麼个樣个講一个樣啊，麼人還毋穿過去？你兜屋下食食落大水，你轉立必水，樣个必水項去啦。啊，該隻必項个穿過去吧，麼東西攔个細細个來，佢穿過去。那自家信心係仰穿過去，麼个大壁山，都大石牯、大山壁，攔佢忒，一滴滴來穿過去。這自家在耶穌基督裡面，自家个主耶穌，所以自家个頭，自家个帶頭，係自家穿个，無來，無麼个細來，自家都穿過去。這種信心愛有，阿們。所以自家愛今日決定，毋好分麼東西攔忒，愛穿過去，愛領就領，領洗，阿們。阿們。那，穿過去个信心，今到就會講到，所以自家知，這下日子毋容易，越來越苦，麼个東西都起價，但係自家个信心毋好跈佢起價，信心愛穿過去，信心毋好尿。貨物可以起價，信心也穿過去。阿們。哈利路亞！毋好弱忒，因為該个你講穩个信心，穩个信心一定能夠穿攏總个問題，穿各樣各樣个痛苦，穿各樣各樣个病痛。阿們。係無呢？那，二撒母耳記个這个經節在這裡。二撒母耳23:16，這个經節講到愛穿過去个，在二撒母耳23:16節，這都講到大衛戰爭之時帶兵馬，這王戰爭帶兵馬，佢有二三十隻最英雄个兵馬，二三十隻最英雄、最強个兵馬，腳趾最強个。當佢在這隻沙龍空裡底講到，這三隻英雄來到佢个面前个底，來到佢个面前，佢聽到大衛仰般講，也可能戰了爭，肚屎渴，佢聽大衛仰講到，係佢講𠊎肚屎恁渴，佢講，係無呢？大衛講，佢肚屎渴，係講有人撿水分𠊎食強啊，佢講啊。那你看，所以佢經節會得𠊎，啊，佢講哦，佢有三隻英雄最強个，穿過敵人个位所个，敵人个位所，當然有佢个屋囉，佢屋肚个各樣各樣个銃炮沓沓有囉，係無呢？這三隻聽大衛講，𠊎肚屎渴，佢langsung聽下到，自動穿過，往敵人个位所去，撿到水，帶轉來分大衛食。但係大衛講佢王，佢講這水𠊎毋敢食，因為冥交來个水，佢敬拜讚美分上帝這水。那，這三隻兵馬，大衛个兵馬，十分能，十分強个信心。但係呢，因為你个親戚，這个往前殺个兵馬，个敵人个對手个兵馬，沓沓多，係無呢？沓沓多過了恁多兵馬，壯硬。但係這三隻大衛个兵馬，佢敢穿過去，撿落水分大衛食，因為佢聽佢个王，佢个頭講愛食水。這麼个意思呢？大衛對一隻樣式講，自家个上帝，自家在上帝裡面愛有穿過去个信心。係麼東西攔自家，自家穿過去。可能有麼个敵人攔自家，毋好過上帝這節，自家乜穿過去。可能會有自家个思想攔自家，有人屋下人攔自家，信毋信都一樣，信麼个一樣。結果自家毋敢穿過去，聽佢講還分佢攔忒。𠊎愛講攏總兄弟姊妹聽，自家个信心愛穿過去，因為自家生世間裡底，毋係人个話，毋係自家子女分自家生，毋係四周圍分自家生。上帝个話正分自家生，所以自家个信心愛穿過上帝个去。阿們。阿們。意思係前進，毋好搖動，愛穩。阿們。那這个二申命記59恁樣講到。二申命記2 Samuel 5 ayat 19。然後大衛講上帝知，你係來儕愛進過去對這人，上這个你交分𠊎無？你放這敵人落𠊎手中个意思，你交分𠊎意思，你𠊎對戰，這敵人你交落𠊎手中个意思，打贏佢，哈？這上帝講佢知，去前進，因為這班敵人，非利士人，這个敵人，全行个交落你手中。那，這大衛講，然後這大衛來到這位所，打贏這班人，因為麼个呢？你知這个二申命記5第20節恁樣講到。你第20節，ayat 20。你看這第20節恁樣講到，上帝帶頭，這大衛講，Tuhan telah menerobos musuhku，上帝已經帶頭，共佢穿過這敵人个去，上帝共佢對戰。阿們。這大衛講，上帝已經穿過去了，在𠊎敵人个佢講啊，像麼个穿過去？該敵人講，像水樣人穿啊過，所以在這个講，有像水樣穿啊過，這个信心，係無呢？這个大衛，佢講，上帝就係𠊎个排頭个隊，佢先在𠊎个面前先穿過去，已經穿過去了，佢上帝穿過去了，佢這班人意思大衛講，因為到佢按該一位，佢个印尼文講，terobosan，過忒過去，穿過去，terobos穿過去，所以這客話十分難講。𠊎就講穿過去，你兜就會知了，意思你个信心毋好分麼攔忒，愛鑽過去。正𠊎講穿過去，你兜腦屎就會行，哦，意思𠊎信心毋好分麼東西攔忒，愛鑽過去。分明？因為這个，這印尼文化自家講講客話，毋容易講。但係𠊎相信𠊎仰般解釋分兄弟姊妹知，兄弟姊妹曉分明。阿們。愛穿過去，分明？係毋係穿過去？信心穿過去，信心毋好分東西攔忒。阿們。因為麼个呢？自家个上帝，自家个派頭，帶自家穿了了，自家一定會穿過去。攏總自家無本事做个，上帝穿過去了。自家个生命，自家無本事得救，上帝穿過去了。透過佢个死，透過佢个復活，佢做了麼个？攏總佢穿了了。自家賰到接起來，相信佮信任，自家就穿過去了。阿們。哈利路亞。那，這个米迦，你看米迦2第13節。米迦2第13節。這講這穿，米迦2，米迦2 13節。這船就係講哦，上帝行了在佢兜个面前，穿過這个，穿過麼个？Gerbang，大門欄係往擺望，可能對戰之時這个加搭有个大門欄呢，有个門閂，大門閂，免過過个，係你兜兄弟姊妹，識看這皇宮對戰个戰片，pasti你分明个門欄个秘密間，biasa个大樹來衝个過間。但係自家个主耶穌毋係用个樹个衝穿過去，意思乜自家个信心愛穿過去，莫分這大門閂攔到。大門閂乜意思？問題、痛苦、病痛，攏總攔自家莫前進个，自家愛穿過去。阿門。分明？恁樣講分明嗎？啊，分明个都過好講，啊，三你聽我穿過去，或者信心莫分麼東西攔忒啊。來上帝个面前，莫分麼東西攔忒啊。啊，三个穿過去自家个信心對上帝，莫分麼東西攔忒。加入，莫分食酒攔忒。加入，莫分自家个懶尸攔忒。成下自家根本就，哎喲，啊，懶尸吂來聖堂，下禮拜、下拜六愛上，穿過去。阿門。對嗎？時常乜有人樣人嘛咧？有無人錯？係啊。那，這下第一就係講到自家信心穿過去，自家愛敢揀一个決定，上帝排頭。這就係第一講到个。你無分上帝排頭，你毋曉穿過去。麼个𠊎較單儕，麼个𠊎較單儕，哦，為了𠊎，為了𠊎，你乜曉穿過上帝个工作，係無呢？也乜曉穿過來聚會，每日禮拜，每日拜六。啊，𠊎這看每隻兄弟姊妹个面，穿過去个信心。提醒朋友落來个，有隻阿哥，佢講，我日禮拜無來學，𠊎講，你愛穿過去，你穿過聖堂裡來，你得福，得到身體健康。阿門。你病痛，需要無信仰，無信學，信心穿過去，來到聖堂，讚美主，敬拜主，該你病痛好忒。𠊎上班，下下𠊎吂講道之時，𠊎盡恨頭痛个人，乜都喉嗹發炎，喉嗹痛。有个種草，因為𠊎媽這樣，一頭也秋風有把人。睡目也把人，出門也把人，秋風有，一陣一變到佢秋風有味都著呢。係無呢？著啊，大姐。𠊎大姐這了，咩講古啊？秋風有味都著呢，比比人。Tapi穿啊喊，往擺𠊎也會樣人，秋風有，喉嗹痛，𠊎媽乜喉嗹痛，哈，著啊，喉嗹痛，喉嗹痛，𠊎也會樣人，但係有amandel，𠊎媽乜有amandel，你穿下面頭線安到。Tapi𠊎面頭線𠊎無割到今晡日還有。Biasa上班𠊎正開始信主，哈哈，會發炎，會痛。上个講道會頭那痛，喉嗹頭會無聲。𠊎乜穿過去講道，侍奉主，到今晡日無忒。到今晡日生頭亮，無搣一樣平安。傷風草生下會，毋小心食忒多熱熱。感謝主，讓人盡猛煞這个口話，這个聲，毋會啊生連久个，該係咱阿未來个力量，就係從主耶穌个來个。Asal自家有信心敢穿過去个講，你愛穿過去个信心，第一，你就愛排主排第一，自家莫排第一。阿門。麼个為了主，這大衛，佢就係表示上帝，佢个腳趾三隻，敢揀一隻，決定穿過敵人个揀个水，表示自家，自家就係敢穿過去，來為了上帝。這三隻兵馬，英雄兵馬，佢敢穿過去，佢為了大衛都死忒。表示來講，自家這社會裡歇到，自家行這个社會，行這个家庭，行這个工作，行這个世間，麼个都愛上帝排第一。阿門。講一个別个，毋好食酒排第一。驚啊！因為但係呢，想幫𠊎也毋會用人啊，食下酒个先。啊，你還無路悔改。阿門。上帝排第一，但係呢，因為在聚會當中，有上帝應許分自家，麼人會知上帝佮自家講話緊當少，係無呢？係講你無來，佢都sayang忒。講若隔壁知sayang忒。係無呢？哦，online又看，online一頭看，一頭食，一頭一頭食咖啡，無注意个心，這下耳空聽，這下耳空出，係啊？係，你得聽，你都大家有注意，耳空放好，無自家牧師會燒燒焫焫佢講。燒燒焫焫正好吧，乜自家曉精神，乜自家曉改變，係無呢？點點講，你耳空用个，哎，恁樣頭恁好聽，你个信心，你个基督个信心，毋曉穿過去个哈，感謝，係無呢？細貨，自家打理細貨，自家教吧細貨，自家教訓細貨，生還乜用念得來，係無呢？點點念念，麼个分佢，該細貨大來，無力量，佢个單儕毋強就著呐。著啊，兄弟姊妹，你恁多做了阿公阿婆啊，係仰著啊？自家个細貨，正係教訓佢，愛用念得間。啊，為了麼个？為了佢个前途得到好間，著間。上帝有个，哎，分自家个信心強，曉穿過去，生下个頭僕人講出，會燒到人，因為到佢愛教訓自家，愛悔改。阿門。毋會，毋會，人人會，人人會講，毋會得成功啊，哈，得成功講麼个？難講嘛，𠊎講這客話會話。啊，第一，麼个愛全下為上帝排第一，毋好自家單儕个需要个排第一。阿門。自家人間恁多需要，麼个愛自家需要，麼个愛自家，係無呢？啊，自家愛排上帝第一。阿門。朝頭早早䟘來，目珠恁細無，睡覺目加咧，自家拜主拜主吧，啊，主排第一。阿門。哈利路亞。那第二係麼个？自家个信心愛穿過去，自家一定愛一隻英雄个思想，敢出戰个思想。你毋係英雄思想，毋敢出戰个思想，通啊通自家驚，毋敢。係無呢？這三隻英雄，雖然佢面前有敵人个位所个敵，恁多个兵馬，tapi佢心中思想有英雄个思想，佢敢穿過去，撿穩个水分大衛，自家就愛有仰个信心，英雄个信心敢穿過去，敢對戰个。面前，當然愛照福音哦，你毋好亂穿亂穿哦。𠊎牧師講愛穿過去，中若老婆恁樣毋係个路，係無呢？該毋係樣。老婆正啊講哦，忒嚴，𠊎穿過去，牧師講啊，毋係穿過，毋係樣个，哈哈。該愛拿來寫，阿門。自家有隻思想，英雄个思想。但係呢，因為自家个兵頭，講个大兵頭，都係主耶穌，穿了過分自家，自家个信心愛練，穿過去，阿門。哈利路亞！因為這三隻強个兵馬，英雄兵馬，佢敢穿過去，舀水分這个大衛，自家會敢，意思會敢穿過去，做上帝个工作，榮耀主，阿門。這下係麼个？難道兄弟姊妹毋敢做主个工作？穿過去，阿門。可能頭先你有兩隻你講个，自家愛祝福人，就愛𠊎家都無啊，也麼人祝福人，無乜無了，燒燒佢穿過去。聽我燒點點了。跟聖經講，你分你就得，你敢穿過去無？分無？像我得乜燒燒佢。呀，你罵該兩隻阿妹，佢教養人，就罵𠊎兩個番講清楚啲，穿過去，敢敢做主工作，阿門。破就分自家主耶。2提摩太2第4節，你去看。2提摩太，2 Timotius，2 Timotius，這有講笑哦，根本就講了兩個个啦。一隻兵馬樣啊，一隻兵士啊，一隻兵啊，佢戰爭啊，無煩惱佢單儕个生命中，無煩惱佢个生活中，戰爭个兵馬，無煩惱佢个生活中，無煩惱佢个生命中，無攏佢个單儕，全下攏佢个頭，佢頭喊佢，佢兵頭佢去戰爭，去對戰，佢就去，佢無煩惱，屋下無米煮，屋下老婆个等，細伙个等，佢無煩。雖然有攏，tapi佢第一就係做佢頭个命令，阿們。這就係仰講到，一隻君子，佢戰爭之時，無煩惱佢單儕，在佢無煩惱佢个生活中，但係佢仰般做，為了佢个兵頭合意對佢，自家在上帝裡面，自家就係愛來穿過去，毋好煩自家單儕个生活中，為了麼个？上帝合意自家。阿們。敢敢穿過去？信心穿過去？兩手穿過去？相信痛穿過去？頭那痛毋會痛穿過去？為了上帝合意，阿們。拍手分主。這自家个牧師講我恁強个啊，阮這日會講穩个信心，這日會講我穿過去个信心，因為穩个信心正能夠穿，你毋穩个信心，毋強个信心，無本事穿過去，打搭弱係退步，係無呢？啊，這个，𠊎記得有个經節在下經下經，有隻安到，係咪？安到基甸安，呀？佢這个以色列人个時期，橫聽反對上帝个命令，上帝處罰佢7年，分這班敵人控制佢，所以佢種作分這敵人來撿走，佢个頭生攏總也分這敵人撿走。這个安到基甸安呢，佢對這班人都在東當殺攏空个歇，正常个人毋係歇殺攏空，哈？歇白毋个哈，不投降哈。但係佢會歇殺攏空，因為佢驚這个兵馬，你也安到基甸安佢爸，都放佢囥个隻角隻角地方，毋好分這兜兵馬看到，但係呢，因為佢驚。但係上帝愛來救佢，上帝來到基甸安面前，佢講你敢个英雄。佢無穿，佢驚到。上帝來到佢面前，透過上帝个天使來到佢面前，佢講你敢个英雄，強个英雄。這个基甸安講：「啊，𠊎乜會強个英雄？你看你無救𠊎，𠊎分這班米甸人控制到7年恁苦，也種作，麼个頭生會撿个走，你無幫助𠊎，仰般𠊎會強个英雄？」但係上帝講：「你強个英雄。」在上帝个眼中，每隻自家个anak，自家強个英雄，敢个英雄。你也生在自家單儕，愛決定你愛做敢个英雄，也愛做弱个英雄，因為到上帝个聖靈強大个，有在你心中。也你自家愛做敢个英雄，上帝个目珠看攏每隻自家，敢个、強个、全能个、強个，阿們！能穿過去个，阿們！哈利路亞！本事穿過去嗎？那，正講好兩個，還有三、四，還有兩個，下隻禮拜來接下，講一個別的，這係下禮拜，下拜六無跌忒哦。不要走來，來像搞琴搞苦樣，因為這个時間到了，講好兩樣。哇，該第三段呢係有夠強啊，這係一定愛來，愛穿過來的。毋好分麼个攔忒，毋好分這工作攔忒，毋好分這頭那痛攔忒，毋好分這懶尸攔忒，也毋好分各樣各樣个問題攔忒，敢敢穿過來，因為這个信心強了，穩了，自家企上來，拍手分主耶穌。哇，你佢會死，𠊎就愛倒轉去死，會有還有講𠊎穿過去。信心愛穿過去，你一定得勝。阿們。哈利路亞。 因為上帝係最大，應該𠊎兜敬拜你。上帝作為恁奇妙。 Yes，感謝你主。奇妙个。 來榮耀若个名字。因為上帝係最大，應該𠊎兜敬拜你。上帝作為恁奇妙，來榮耀若个名字。所以自家个信心愛有穿過去个，愛敢來排第一上帝，然後自家愛有一隻能戰爭英雄个思想，敢去對戰个思想，對於一切社會裡自家對付个。𠊎相信，就有自家有恁樣个信心，自家能夠一定去得勝个路，因為耶穌基督透過聖靈有佢同在，帶自家得勝。在耶穌基督个名，攏總兄弟姊妹得到佢个福，有弱有渴有發病，攏總得福，得到身體健康。自家相信，在自家齊齊講，阿們。那，上帝祝福大家，操作講真个，自家來行這个報告一下。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。此外，有人同工恭喜弟兄姊妹7月份生日快樂，長命富貴，上帝祝福大自家。7月11號拜四3點，在自家聖堂裡有領洗。弟兄姊妹儕愛領洗，可以聯絡佮自家同工佮散會時。拜拜四11號6點半，在自家聖堂裡有禱告會，𠊎請大自家來參加來禱告會。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 那拍手分主。攏總兄弟姊妹們，有新來个，你乜別人，攏總在上帝裡面都係兄弟姊妹。大家自家落，自家來到信封，自家來準備，將自家个奉獻，自家來企䟘來，自家來禱告。𠊎親愛个天父，感謝若个恩典，感謝若个愛恁大對𠊎兜儕，今當𠊎兜感謝𠊎兜帶奉獻，這个奉獻親像在耶穌基督个名，可以做主个工作。感謝你，主耶穌，自家來結束這个。拍手分這奇妙个上帝，特別能个上帝，惜自家个上帝。啊，今當个禱告分攏總兄弟姊妹，你7月份生日个，上帝祝福你增加1歲，長命百歲，身體健康，又歡喜也又快樂，攏總若个家庭，若个子女子孫得到勝利，得到上帝个同在，攏總若个家庭來讚美主，在耶穌基督个名，感謝你天父，透過聖靈又牽帶這个聚會，今日到𠊎兜愛轉𠊎兜各人各人个屋，聖靈牽帶祝福𠊎兜个路途，轉到屋下無少欠麼个。今當𠊎兜兄弟姊妹，開放雙手來接上帝个恩典。這天父个平安快樂充滿了自家个心中，歡喜快樂也跌落自家个心中。上帝耶穌基督惜自家个獻出个死復活，為了每一人自家相信佢儕得到永遠个生命。聖靈毋識離開過攏總兄弟姊妹，時常帶自家去得勝个路。在耶穌基督个名，自家相信，自家講感恩，自家講阿們。 阿們。